네, 밍맥 인디안입니다. 밍맥 캐나다, 밍맥. 자, 보일링 스프링. 보일링 스프링이라고 나와 있습니다. 뽀글꾸자꾸메, 뽀글꾸자꾸메. 꼬리 안으로 뽀글뽀글 끓어서, 뽀글뽀글 끓었습니다. 끓어서, 뽀글뽀글 끓어서. 뽀글뽀글 끓었어. 보일링 스프링. 뽀글뽀글 꾸자꾸메. 이렇게 나와 있습니다. 밍맥에. 한국말로 뽀글뽀글 끓어서. 자, 그래서 여기 또 보면은, to boil. 꾸자꾸메떼가. 꾸자꾸. 끓어서. 그죠? 여기도 꾸자꾸메, 꾸자꾸마또, 꾸자꾸마또, 다 이런 뜻입니다. 꾸자꾸마, 꾸자꾸마, 끓여서, 끓여서, 다 그런 뜻입니다. 그래서 이 보글보글이라는 거를 한번 이렇게 보면은 보일링, 코리안 보글보글, 보일링 뽀글뽀글, 뽀글뽀글, 이게 무슨 뜻이냐면은 뽀글뽀글, 사운드, 사운드. 야단스럽게 끓는 소리, 사운드, 뽀글뽀글, 보일링. 꼬리안이 뽀글뽀글입니다. 그리고 거품이 잇따라 일어나는 소리, 뽀글뽀글, 소리죠, 그죠? 이렇게 딱 나와 있습니다. 국어 사전에. 자, 그럼 이것만 있는 거는 아니겠죠, 또. 또 이렇게 보니까. 또 이렇게 나와 있습니다. To dwell up as a boiling spring. 똑같죠, 그죠? Boiling spring과 같다. 뽀글 꾸자꾸메. 보글보글 끓어서. Dwell up as a boiling spring. 보글보글 꾸자꾸메. 그래서 이걸 한번 쭉 정리를 해봤는데요. 자. 이렇게 나옵니다. 이게 이제 boiling spring 해가지고 끓는 수원 spring 밍맥 뽀글 하고 제가 좀 띄어쓰기 했습니다. 띄어쓰기 뽀글 꾸자꾸메 뽀글 끓어꾸메 코리안 뽀글 끓어서 뽀글뽀글 끓어서 끓다 꾸자꾸 끓었어, 끄자꾸, 끄자꾸. 끓었어, 베이직 폼은 끓다. 보일. grow hot. 보일. grow hot. 이렇게 나옵니다. 끄자꾸매. 그래서 또 같은 뜻이 to dwell up. 분출하다, 솟아나오다. dwell up. 보글보글. 같은 뜻입니다. boiling. dwell up, to dwell up. 이거 같은 뜻입니다. 밍맥. boiling spring. dwell up, 뽀글 꾸자꾸메, 뽀글뽀글 끓어서, 꼬리안. 똑같습니다. 이 밍맥, 이 사람들이 도대체 누구였을까요? Who are you, 밍맥?